너무 웃겨. 옷이. 원래 근데 유도복이 좀 큰 거 아닌가? 어떻게 이렇게 다시 한번 해? 그러니까 팡팡 걸었다 치고 제대사부터. 누가 버릴 테니까. 하세요. 흥분하지 마요. 이쪽으로 와. 누나가 맛있는 거 시킬게. 뭐해 빨리 가서 잡자고. 안 들어가요. 나 꼴찌를 주고 있는 거예요? 어떻게? 수행은 어떻게 줬을까? 즐거움엔 끝이 없다. TVN